성경을 보면 聖書を見ますと 그 성령의 충만함을 어떻게 받았는가 알 수 있어요. 聖霊様の満たしをどのように受けたかということが分かります。 예수님께서 사도행전 1장에 보면 승천하실 때 하신 말씀이 있죠. 使徒の働き一章を見てみますと、イエス様が天に昇られる前に言われた言葉があります。 예루살렘을 떠나지 말고 성령을 받으라는 말씀이죠. エルサレムから離れないで聖霊に満たされなさいと。 예수님 승천하실 때 아마 적어도 한 500명 이상은 있었을 거예요. 그 자리에. イエス様が天に昇られる時、多分500人近くそこに集まっていたと思います。 그러나 주님의 말씀에 순종한 사람은 120명밖에 안 돼요. しかし御言葉に聞き従った人は120人に過ぎません。 그 120명이 이제 순종을 했어요. 120人が従順したということですね。 이 순종한 사람들이 성령의 충만함을 받았어요. 聞き従った人だけが聖霊充満を体験しました。 사도행전 5장 使徒の働き5章 5장 32절 32節を見てみましょう。 순종하는 자기에게 하나님이 자기에게 순종하는 사람들에게 주신 성령이라 그랬어요. その真ん中を見てみますと、神がご自分に従う者たちにお与えになった聖霊もそのことの証人ですとあります。 실천이 그렇게 중요한 거예요. 実行に移すことがそれほど大事なんですね。 여러분들이 이번 GNG 참석하셔도 실천 안 하면 아무 쓸데 없어요. 皆さんがこのように G&G に出席なさったとしても実行に移さないと何も益に立ちません。 실천을 하셔야 돼요. 実行に移すことです。 그래야 놀라운 일이 일어납니다. そうするとき驚くことが起きるのです。 그런데 그 120명이 사도행전 1장 14절에 보면 전혀 기도에 힘썼다 그랬어요. それからその120人の人は使徒の働き一章を見たらもっぱら祈りに専念していたとあります。 언제까지 했죠? 기도를? いつまでそうしたんでしょうか。 오순절날까지. 五旬節の日が来る時まででした。 성령의 충만함을 받을 때까지 한 거예요. 聖霊10万になる時まで祈り続けたんです。 이루어질 때까지 한 거예요. 成し遂げられる時までしたんです。 저는 어떤 때는 그날로 응답받아요. 私は時にはその日祈り始めたその 어떤 日 때는 뭐 答えら 사흘 れます。 만에도 응답받고 あるいは3日間で答えられます。 어떤 때는 10년 만에 응답받아요. ある祈り課題は10年で答えられます。 그런데 저는 꼭 이루어져야 할 일이라면 이루어질 때까지 기도하는 거예요. しかし私はこれは必ず成し遂げられなければならないという祈り課題があったらそれができるまで祈り続けるんです。 그런데 그 응답을 받았을 때 그 축복이 이루말할 수가 없어요. そしてその答えられた時の祝福はどれほど大きいか知れません。 아주 급한 일, 중요한 일은 아주 그냥 기도하자마자 말씀하십니다. 急を要するその祈り課題は祈り始めたらすぐ答えられます。 그런데 어떤 일은 10년이나 걸리는 거예요. でもある祈り課題は10年かかることもあります。 제가 우리 수영로교회 시작할 때 이 로타리에서 시작했거든요. 私は수영の教会開拓し始めた時수영ロータリー近所で始めました。 로타리역 저쪽으로 건너편에서 시작했어요. ここからその方向的に見ると渡っているそのコーナーです。 그런데 저는 그때 이 로타리에 건물들이 없을 때예요. 벌판이에요, 벌판. その時このロータリーには建物がなくその野原畑だけありました。 이렇게 사람들이 농사짓는 논밭이 있을 때예요. 人々が耕しているその畑があったんですね。田んぼもありました。 그런데 거기서 시작을 했어요. ところがその近辺で始まったんですね。 그런데 시작하면서부터 저는 목표가 정해져 있었어요. 始める時から私には目標が定まっていました。 적어도 선교사를 100명 이상 보낸다. 少なくとも海外に宣教師を100人
以上送り出すんだ。 아니 적어도 100명입니다. 少なくとも100人です。 지금은 5,000명 목표지만은 今の目標は5000人ですね。 그리고 농어촌 교회를 100교회 이상 세우고 이제 それか 돕는다. ら農村行村地域に100校以上の教会を立て上げるんだというビジョンでした。 농어촌에 교회 없는 데가 너무 많아요. 農村田舎地域にその教会のない町がどれほど多かったか知れません。 그리고 부산을 복음화한다. もう一つの夢はプサンを福音化することです。 그리고 우리 민족을 복음화한다. それから民族を福音化することです。 그리고 전 세계를 복음화하기 위해서 복음을 전한다. その後世界を福音化するために海外宣教に 그런 励む。 목표가 정해진 상태에서 시작한 거예요. そのような目標をはっきり立てて開拓し始めたんです。 그러니까 부산을 복음화하려고 하면 적어도 이 로타리 전체를 우리가 사용해야 돼요. プサンを福音化するためには少なくともロータリー全体を私たちが使わなければなりません。 그래서 선교센터도 한 14층 정도로 짓겠다고 생각했어요. それで、当時何もなかったんですけどミッションセンターも14階ぐらい、建物を建てようと思ったんです。 제가 그런 말을 하면 다 미쳤다 그러겠죠? 私がその時口に出したとしたらみんなチョン先生狂ったと言ったでしょ。 그런데 내 머릿속에는 그런 생각이 다 돼 있었어요. ですから私は頭の中にそういう夢を全部描いていたんです。 그러니까 목표가 정해져 있으니까 적어도 저쪽 로타리는 다 이제 주셔야 되겠다고 생각하고 새벽 예배 끝나면 한 바퀴 돌면서 여리고 돌듯이 돌면서 기도하는 거예요. 大きな目標があったので主よそのロータリー教会の周りでもくださいと思って蒼天祈りが終わったらその周りを歩き始めました。 그런데 자꾸 옆에 땅을 사서 땅이 이제 넓어지기 시작했어요. そうしているうちに隣の近所の土地を買い求めて広くなってはいきました。 그런데 어느 날 주님이 말씀하시는 거예요. ところがある日主が語られたんです。 제가 이렇게 돌다가 이렇게 새가 하늘로 올라가는 걸 보게 됐는데 얼마나 높이 올라가는지 새를 놓쳤어요. 안 보여요. 私が歩いて祈りながら歩いているうちに空に一匹の鳥が飛んでいることを見ましたがその鳥がどれほど高く飛んでいったか見えなくなりました。 그런 새가 여기는 없을 텐데 어떻게 그 새 한 마리가 그냥 올라가는데 그냥 얼마나 높이 올라가는지 그냥 안 보이는 거예요. 普段なかなかこの近辺にない鳥の種類でしたがもうとっても高く飛んでいきました。 그래서 한참 쳐다보고 있었어요. しばらくそれを見ていました。 그때 주님께서 말씀하셨어요. その時主が語られま 저 した。 새를 봐라. その鳥をご覧なさい。 저 새를 위해서 내가 준비해 놓은 이 공간을 봐라. 얼마나 넓고 얼마나 それから 크냐. その一匹の鳥のために私が備えておいたこの空を見なさい。どれほど広いか。 다만 저 새가 날개 치는 것만큼만 올라가고 날개 치는 것만큼만 쓰지 않느냐. そんなに広い空であってもその鳥が自分が羽ばたく分だけ味わっているんではないか。 내가 너를 위해서도 준비해 놓은 게 그렇게 많다. 私があなたのためにも備えておいたことがそれほど大きい。 네가 감당만 할 수 있다면 얼마든지 주겠노라. あなたが担えることさえできればいくらでも与えてあげるよ。 그래서 그 다음부터는 안 돌아요. その答えあってから私は回ることをやめました。 그래서 그 다음부터 하나님이 주시는데 아마 지금 10배 이상 주신 것 같아요. 내가 구하던 것보다 한 10배 이상. その時から神様が与えてくださったんですけど今私が求めたことの10倍以上与えられていると思います。 우리가 땅을 다 쓰지도 못하고 있어요. 今与えられている土地を全部今使い切れ 우리가 ない 이쪽에 ぐらいです。 아파트 아주 고급 아파트 단지가 있는데 거기도 1,500평 사놓은 거 있어요. その海辺にですね高級アパート団地がありますがその隣も1500坪そのまま今残ってます。
또 1시간 정도 거리에는 한 5만 평 사는 데 있고 また教会から1時間距離のところに約5万坪くらいの土地がまたあります。 또 우리 후임 목사님 와가지고 경주 가는 길에 아마 몇십만 평 산 것 같아. また後継者のリー先生がいらして慶州のその行くところに何十万坪をまた買い求めておきました。 교회가 그걸 위해서 무슨 광고하고 헌금하고 그런 거 없어요. それを買い求めるために教会が報告したり、そのなんか献金を強いたりしたことは一回もありません。 언제나 하나님이 넘치게 하시는 거예요. 이렇게 いつで 제자들이 も 넘치게. 神様があふれるように与えてくださったんです。 그냥 사면 되는 거예요. それでもう心さえあればすぐ買い求めるんです。 이 건물도 그냥 샀어요. 이거 この 이건 建物も 15층이죠. 15階建てですけれども、これも優しく手に入れました。 저는 14층을 생각하는데 하나님은 15층을 주셨어요. 私は14階を夢見ていたんですけど、神様は1階プラスして15階建てをくださったんです。 또 교회 옆에 12층짜리도 하나 사놓고 また今の本堂の隣に12階建てのビジョンセンターがまた与えられています。 얼마든지 주시겠대요. いくらでも与えてくださるとい 근데 うことで 제가 す。 감당도 못한대요. でもあなたが全部担いきれないんだ。 제가 사놓은 땅 가본 지도 몇 년 됐는지도 몰라. 가보지도 않아요. 제가 5万坪買っておいたその土地にも今何年前に行ってみたかわからないぐらいです。 내가 감당을 못하는 거예요. 担えないんですね。 하나님은 아주 신실하신 하나님. 神様は真実なお方です。 주님을 만나세요. 主に出会ってください。 주님이 말씀하시는 걸 들으셔야 돼요. 主が語られることをお聞きください。 아멘. アーメン。 응답 받을 때까지 기도하는 습관이 있어야 돼요. 答えられる時まで祈り続ける習慣を身につけてください。 그 120명의 성도들이 응답 받을 때까지 성령 받을 때까지 기도했어요. 初代教会の120人の信徒たちは聖霊様が下られる時まで、つまり答えが与えられる時まで祈り続けました。 여러분이 그런 기도 해봤어요? 皆さんそういう祈りしてみたことありますか？ 성령 받을 때까지 기도해봤냐고요. 聖霊様が下られる時まで求め続けたことありますか？ 금식하며 기도하면 더 좋죠. 安息しながら祈ったらもっと良いことでしょ 아주 기도에 전념할 수 있으니까. う。なぜなら祈りに専念できるからです。 그런 시간을 한 번도 안 가졌잖아요. そのような時間を一回も持ってないとしたら、 그게 여러분 평생을 불행하게 만드는. それは皆さんの一生涯を不幸に導きます。 여러분들이 제가 지금 얘기한 걸 어떻게 얼마나 그걸 이렇게 무게 있게 귀중하게 듣는지 모르겠습니다. 皆さんは私が今語っていることをどれほど重く大事に今その聞いているか知れません。 가볍게 그냥 들으면 안 돼요. 軽く聞いて終わったらいけません。